అందరికీ నమస్కారం. నిన్న సాయంత్రం వర్షం పడింది. ఫిలిం నగర్, హైటెక్ సిటీ, మధురా నగర్, కృష్ణనగర్, జూబ్లీ హిల్స్, బంజారా హిల్స్ ఇట్లా వర్షం పడడం వల్ల వాతావరణం మొత్తం చల్లగా మారిపోయింది. వీడియో ప్లీజ్. Started raining here. చూశారు కదండి ఈ వీడియో. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీ మౌనిక. థ్యాంక్ యూ. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. టీఎఫ్సీసీ ప్రేక్షకులందరికీ నమస్కారం. మన టీఎఫ్సీసీ లైవ్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నేను మీ మౌనిక. బాయ్. మన టీఎఫ్సీసీ లైవ్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ అలాగే సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ. అందరికీ నమస్కారం. టీఎఫ్సీసీ లైవ్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే గంట సింబల్ ప్రెస్ చేయడం మర్చిపోకండి. గంట సింబల్ ప్రెస్ చేశాక మీకు 3 ఆప్షన్స్ వస్తాయి. అందులో ఆల్ క్లిక్ చేయండి. మీరు ఆల్ క్లిక్ చేయకపోతే కనుక మా లేటెస్ట్ అప్డేట్స్ మీకు రావు. సో ప్లీజ్ క్లిక్ గంట సింబల్ క్లిక్ చేసి అందులో ఆల్ని క్లిక్ చేయండి. నేను మీ అంజు. థ్యాంక్ యూ. అండ్ మా టీఎఫ్సీసీ లైఫ్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ ముఖ్యంగా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. నమస్కారం. ఈ టీఎఫ్సీసీ లైవ్కి లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మీ సలోని. థ్యాంక్ యూ. TFCC లైవ్ ఛానల్ని లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. Subscribe to TFCC Live. Hi everyone, this is Raj Kantkori. Subscribe to TFCC Live channel. Hello, this is your all supplicants. Please do subscribe TFCC Live channel. Thank you so much. Hi, please subscribe TFCC. అందరికీ నమస్కారం. This is Geeta Madhuri. Like, share and subscribe to TFCC Live. హాయ్ అందరికీ నమస్కారం. నేను మీ మధుప్రియ. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు టీఎఫ్సీసీ లైవ్. Please subscribe to TFCC. Hi, నేను మీ సప్తగిరి. ప్లీజ్ సబ్స్క్రైబ్ TFCC. హాయ్ ఎవ్రీబడి. యూట్యూబ్లో సబ్స్క్రైబ్ చేయండి, వ్యూ చేయండి, ఫాలో చేయండి ఫర్ ఆల్ న్యూస్ అబౌట్ తెలుగు ఫిల్మ్స్. TFCC Live. Don't forget.